إنا لله وإنا إليه راجعون. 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 اللهم اغفر لحينا وميتنا وشاهدنا وغائبنا وكبيرنا وصغيرنا وذكرنا وأنثانا. اللهم من أحييته منا فأحيه على الإسلام، ومن توفيته منا فتوفه على الإيمان برحمتك يا أرحم الراحمين. اللهم اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. اللهم اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. اللهم إنك عفو كريم تحب العفو فاعف عنا يا كريم. اللهم إنك عفو كريم تحب العفو فاعف عنا يا كريم. اللهم أجرنا من النار، اللهم أجرنا من النار، اللهم أجرنا وخلصنا من النار يا مجير يا مجير برحمتك يا أرحم الراحمين. اللهم اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. اللهم اغفر لي ولوالدي ولأستاذنا ولمشايخنا ولجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك مجيب الدعوات برحمتك يا أرحم الراحمين. اللهم اغفر لي ولوالدي، رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. اللهم اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. اللهم اغفر لحينا وميتنا وشاهدنا وغائبنا وكبيرنا وصغيرنا وذكرنا وأنثانا. اللهم من أحييته منا فأحيه على الإسلام، ومن توفيته منا فتوفه على الإيمان برحمتك يا أرحم الراحمين. اللهم اغفر لي ولوالدي وللمؤمنين يوم يقوم. السلام عليكم. ভাই, ভালা আছইন নি? আলহামদুলিল্লাহ। اللهم اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. اللهم إنك عفو كريم تحب العفو فاعف عنا يا كريم. اللهم إنك عفو كريم تحب العفو فاعف عنا يا كريم. اللهم إنك عفو كريم تحب العفو فاعف عنا يا كريم. ওয়ালাইকুম আসসালাম ভাই, ভালা আছইন আপনে? আলহামদুলিল্লাহ, ভালা আছি। اللهم اغفر لحينا وميتنا وشاهدنا وغائبنا وكبيرنا وصغيرنا وذكرنا وأنثانا. اللهم من أحييته منا فأحيه على الإسلام، ومن توفيته منا فتوفه على الإيمان برحمتك يا أرحم الراحمين. اللهم اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. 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 اللهم أجرنا من النار. اللهم أجرنا من النار. اللهم أجرنا من النار. اللهم أجرنا وخلصنا من النار يا مجير يا مجير برحمتك يا أرحم الراحمين. اللهم اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. اللهم إنك عفو كريم تحب العفو فاعف عنا يا كريم. اللهم إنك عفو كريم غفور عزيز حليم رحيم تحب العفو. السلام عليكم ভাই, ভালা আছইন নি? জি, ভালা আছইন তো? আলহামদুলিল্লাহ। اللهم اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. اللهم اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আশা করি আপনে যেখান থাকি আজকে আমরার লাইভো জয়েন অইছইন কিংবা পরবর্তীতে অইবা, সব ভালা আছইন। দোয়া করি, আলহামদুলিল্লাহ, আমি ভালা আছি। আজকে আমরা পাঁচজনর জানাজা পড়াবো। ওয়ালাইকুম আসসালাম। ভাই, ভালা আছইন? জি, আপনে ভালা আছইন তো? আলহামদুলিল্লাহ। আজকে আমরা পাঁচজনর জানাজা পড়াচ্ছি। ভালা আছি। আজকে আমরা পাঁচজনর জানাজা ইস্ট লন্ডন মসজিদো পড়ছি। প্রায় কয়েক হাজার হাজার মানুষ এই জানাজাত আজকে অংশগ্রহণ করছইন। হাজার হাজার মানুষ, কারণ অইলো গি ইস্ট লন্ডন মসজিদো প্রায় 10,000-র মতো মানুষ একলগে আমরা জমাতে পড়তাম পারি, আলহামদুলিল্লাহ। আর আজকে ইখানো পাঁচজনর জানাজা আছিল, এই পাঁচজনর জানাজা অইছে, পাঁচজনর জানাজা দিয়া শেষ বিদায় অই গেছে। আজকে শেষ বিদায় দিয়া তারারে গাড়িত করি এখন করে লইয়া যাওয়া অই যার। আজকে তারার শেষ জানাজা অই গেছে, শেষ নামাজ, যেই নামাজর কুনু আজান আছিল না, যেই নামাজর কুনু আকামত নাই। মানুষ আমরা জন্ম অওয়ার বাদে যে আমরার কানর মাঝে ছোট বাচ্চা থাকা অবস্থায় আমরারে আজান দেওয়া অয়, আকামত দেওয়া অয়, কিন্তু ই সময় নামাজ পড়া অয় না। আর এই নামাজটা অইলো গি জানাজার নামাজ। আর এই জানাজার নামাজ পড়ার বাদে আমরারে শেষ বিদায় দেওয়া অয়। আমরা আত্মীয় স্বজন, ফ্যামিলির বন্ধু বান্ধব, কমিউনিটির মানুষ সকল আইন, মুসলমান অকল আইন, আইয়া জানাজা পড়ইন, পড়ার বাদে এরকম গাড়িত তুলইন, বাদে নিয়া আমরারে কবরো থইন। আর থওয়ার সময় আমরারে কইন কিতা, "منها خلقناكم وفيها نعيدكم ومنها نخرجكم تارة أخرى।" মানে এই মাটির থাকি আপনারে আমারে বানানি অইছে, এই মাটিত আরবার আমরারে থওয়া অইবো, এই মাটির থাকি আরবার আমরারে আল্লায় তুলবো। আল্লাহু আকবার। সো এই মাটির মাঝে আমরা যাওয়া লাগবো। লগে কিতা যাইবো? বেটা মানুষ যেরা আছইন, আসসালামু আলাইকুম, ভালা আছইন? বেটা মানুষ যেরা আছইন, আমরার লগে যাইবো তিন পিস কাপড়, সাদা কাপড়, যে কাপড়র কুনু পকেট নাই। আর মহিলা যেরা আছইন, পাঁচ পিস কাপড় যাইবো, এরার লগে কুনু পকেট নাই, সাদা কাপড় যাইবো। লগে দুনিয়ার বাদশাহী, আপনে কোটিপতি, আপনে অনেক বড় নামি দামি chairman, member, MP থাকতা পারইন, লন্ডনি সাব থাকতা পারইন, কুনু সাবে আর কামাইতো নায় আপনার আমল ছাড়া। আরোটা দোয়া আমরা পড়ি, কুন দোয়া পড়ি? بسم الله على ملة رسول الله। এই দোয়াটা অইলো গি মানে আল্লাহর নামে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দলো। তারা কিন্তু কইতা পারইন না নিজে নিজে বুলে, "আমি আল্লাহর নামে যাইরাম, বিসমিল্লাহ কইয়া কবরো হামাইরাম, আর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দলো হামাইরাম।" তারা কিন্তু নিজে নিজে ইখান কইতা পারইন না। কে কইন? আমরা যেরা দুনিয়াত আছি, আমরা যেরা জিন্দা আছি, আমরা এ কথা কইয়া কিন্তু তারারে দেই, অথচ তারা নিজে নিজে কইতা পারইন না। ভাই বইনাইন অকল, আজকের মেসেজ আপনারারে দিতাম চাইরাম, ইস্ট লন্ডন মসজিদ থাকি, লন্ডন থাকি, এই পাঁচজনর জানাজা, যেরারে আমরা بسم الله على ملة رسول الله কইয়া থওয়া অইবো, দেখউক্কা, তারা কিন্তু ইখান কইতা পাররা না। আপনার আমার সুযোগ আছে, আমরা যেরা লাইভো এখনো জয়েন আছি কিংবা পরবর্তীতে দেখমু, আমরা ইনো যেরা প্রায় 10,000-র মতো, আরো বেশি অইতা পারইন আজকে এই মসজিদো নামাজো অংশগ্রহণ করছইন প্রত্যেকে। কিন্তু আমরা এখনো সুযোগ আছে, আপনারা যেরা কয়েক হাজার ভাই বইন লাইভটা দেখবা, আপনারা আমার সুযোগ আছে, আমরা আল্লাহর নামো থাকতাম আর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দলো। আমার লগে আমার বড় ভাই আছইন, কেন শাহ ইসলাম ভাই, আমি ভাইর গেছ থাকি জানতাম চাইমু, ভাই আপনে আজকে কইবা, এই যে পাঁচজনর জানাজা ইস্ট লন্ডন মসজিদো পড়লা, আপনার অনুভূতিটা কইবা, আর আপনারা কেউ আসলে এখানে একটু কইবা ইনশাআল্লাহ। আমার কেউ নাই, আমি স্পেশালি আজকে আইছি যে প্রত্যেক শুক্রবারে I east London মসজিদো, যেহেতু এখানে জানাজা হয়, এর লাগি শরীক অইয়া আর যারা বিদায় অইয়া যারা, এরা তো এক ঘাট পার অই গেলা, ইনশাআল্লাহ। আর তারার তো আর কুনু সুযোগ নাই, আমরা ছাড়া তারার লাগি দোয়া করা আছে, সাবজেক্ট লইয়া ভাইয়ে মাতরা, যে মিল্লাতে আলা রাসূলুল্লাহ। আল্লাহর নামে রাসূল। আল্লাহর নামে হয়। আমরা দিলাইতাম, দিলাইছি, কইয়া আনি। এরা তো গেছইন গিয়া, এক ঘাট পার অই গেছইন। আর আমরাও চিন্তা করতাম যে আমরারও দিন আগে দিয়া, আমরাও প্রিপেয়ার অইতাম যে আমরা ভালা আমল লইয়া দুনিয়া থাকি যাইতাম পারি। অথচ আমরা বাচ্চা কাচ্চারে শিখাইয়া যাইতাম যে আমরা মরার পরে তারা আমরার লাগি কবরর পরে গিয়া আল্লাহর কাছে দোয়া করতা, رب ارحمهما كما ربياني। এ পর্যন্ত কইলাম ভাই। ভাই, আমরা নানি অনেক সময় আছে নানি, আমরা দুনিয়া লইয়া খালি পেরেশানি পেরেশানি করি, হায় দুনিয়া, হায় দুনিয়া, আমার আরো অইতো, আরো অইতো। আমি মেম্বার অইছি, চেয়ারম্যান অইতাম, চেয়ারম্যান অইছি, এমপি অইতাম, এমপি অইয়া খালি পয়সার আর পয়সার ভান্ডার। এই ব্যাপারে আপনে কুন মেসেজটা দিবা? কুনু কিছু কাম আইবো নি কউক্কা চাইন এইসব জিনিসে? দুনিয়ার তো হ্যাঁ, হ্যাঁ। ইয়েস। আমরার বাবায় আমরার লাগি সব থইয়া গেছে, আছে। হ্যাঁ। তারা তো গেছইন গিয়া। ইয়েস। তারা আছলা মালিক, আজকে আমরা। পরে আমরাও যাইমু। সব দিয়া দিয়া যাইমু। হ্যাঁ। কিন্তু আল্লাহর রাস্তায় যদি আমরা এটা ব্যয় কইরা যাই, সদকায়ে জারিয়া কইরা যাই, মসজিদো দেওয়া যায়, গরিব এতিম মিসকিনরে দেওয়া যায়, মাদ্রাসাত দেওয়া যায়, এই সব কথা আমরা সামলা লাগবে। হ্যাঁ। আমরা মরার পরে। আর এই যে বড় বড় বিল্ডিং, ইয়েস, রাহাজানি। ব্যাংকত থইয়া, আর আমরা মরি, আর বাদে আমরা বাচ্চা কাচ্চা তারা খারাপ পথে ব্যবহার করে, তারা অ্যাবিউজ করে টাকারে, ধন সম্পদরে, তারা তো কুন্তা না, কারণ তারা জি না। বাচ্চা পাইছে। ইয়েস। অনেকে অনেক কিছু করে, তারারে আমরা কর্মসূচিও দিয়া গেছি না। জি না। এরা এই ধন সম্পদ, এরা সাফ অইয়া, বড় অইয়া, মাটির নিচে যখন আমরা যাইমু, ওখানেও আমরারে ধ্বংস করবো। আল্লাহর ফিরিস্তা আমরারে লানত দিতে পারে। সকলের আমরা ধন সম্পদ লাগে, বাট আমরা ইউটিলাইজ করতাম। ইয়েস। আমরা বাচ্চা কাচ্চার লাগি ধন সম্পদ লাগে, তারা শিক্ষা দিয়ে যাইতাম যে এই ধন সম্পদ ব্যয় কিলা করা। আমরা কিছু ব্যয় করতাম, সদকা দিতাম, সদকা জারিয়া দিতাম, এতিম মিসকিনরে দিতাম, তারার হাতে দেওয়াইতাম, কইয়া আমরা দেখাইয়া, ইয়েস, তারারে শিক্ষা দিয়ে যাইতাম। আচ্ছা ভাই, আজকে তো নানি শেখে জুম্মার মাঝে এই বাচ্চাইন্তরে লইয়া একটা টপিক আলোচনা করছে, বাচ্চা আমরার জন্য আমানত। এই যে আমরার উপরে লাগি দায়িত্ব, এই দায়িত্ব আমরা সঠিকভাবে যদি পালন করি না, তাহলে তো আমরা কিয়ামতে যে আমরা জবাবদিহি করা লাগবো, দুনিয়ায় তো আমরা পেরেশান থাকা লাগবো। এই যারা বাচ্চা আছইন দুনিয়ায়, তারার উদ্দেশ্যে আপনে কোন মেসেজটা দিবা? আমি আজকে যে কায়েম সাহেবর যে এই বক্তব্যটা ভেরি ইম্পর্টেন্ট। আমরার লাগি। পুরা থাকি ঠিক কইরা মানে এক্সপ্লেন যে আমরা বাচ্চা কাচ্চারে আমরা কিলাখান, স্পেশালি ঈদের আমরা লুকআফটার করতাম, তারা স্কুলো কিলাখান, তারা কোন সাবজেক্ট পড়ে, ইসলাম ভালা লাগে ঠিক নাই, আমরা দেখতাম, আমরা যদি পারি না, আমরা লিয়াইজন করতাম কাউন্সিলর লগে, শিক্ষিত সমাজ, তারা এই সাবজেক্টে ভেরি ইম্পর্টেন্ট আছে। কারণ আমরা বাচ্চা কাচ্চা আমরা বড়। আমরা বাচ্চা কাচ্চা আমরার লাগি, আমরা তারা জাহান্নামো থাকতে পারবো, জান্নাতো। যেটা আমরা প্রাইমারি থাকি, আমরা এটা দেখতাম, আমরা লুকআফটার করতাম, বিশেষ করে যাতে আমরা ইসলাম তারারে আমরা বুঝাইতে পারতাম। তারা ইসলাম বুঝাইলে তারা জীবনও ভালো থাকবো, ভবিষ্যতে তারা শান্তি হইব, আর আমরাও আসান রেসপন্সিবল থাকবো। Very important. আচ্ছা, আপনারা আর কাছে গেলাই, আমরা অনেক সময় আছে এখানে এই ক্ষমতার লাগি আমরা দেখা যায় নিজর আপন ভাই ভাইর লগে প্রবলেম করি, ফ্যামিলির লগে আমরা প্রবলেম করি, বন্ধু বন্ধুর লগে প্রবলেম করি, শুধু খালি ক্ষমতা, পাওয়ার, আমার ক্ষমতা, আমি পাওয়ার, হামসে বড় কুনা, তুমি আইছো নি আমার এলাকাত আইয়া পাওয়ার দেখাইতা। এই পাওয়ার ফোকাস কিছু থাকবো নি যে সময় মালাকুল মউত আপনার কাছে আইবো? পাওয়ার, পাওয়ার, পাওয়ার কইলে আমরা বেশিরভাগ মানুষও আজকাল বিজি। হ্যাঁ, লিডারশিপ লইয়া বিজি। আমরা এমপি অইযিতাম, আমরা চেয়ারম্যান অইযিতাম, একটা সংগঠন করলে এটা লইয়া মাইর, ইভেন কি আমরা মসজিদ কমিটিত মাইর লাগি। ঠিক কইছো। বুঝছেন? হেনুকা পাওয়ার, বেশি পাওয়ার বালা নায়, পাওয়ার সব সময় থাকে না। আল্লাহ মানুষরে সুযোগ দেইন, মানুষরে আল্লাহ চান্স দেইন কোনো বালা জিনিস করার যায়। আর আমরা বালা জিনিস করতে হইলে শুধু না, আমি চেয়ারম্যান হইতাম হইব, আমি লিডার হইতাম হইব, আমি এমপি হইতে হইব, এমন কথা না। আসলে আমি আমার কথা কই, আমি কোনোদিন লিডারশিপও যাই না। আর লিডারশিপও গেলে কি আমার মাথা বড় হয়ে যায়। হ্যাঁ, এর বাদে আর কোন লিডার লিডার কই আর এই বাটার মারা লাগে। No, whatever I can do, I do it myself. আর এটা আমার হাত থাকিও আমি, I depend on myself. আমি যদি ফাইন্যান্সিয়ালি ভালো হই, আমি যত পারি দেই, আল্লাহর রাস্তায় দেই, মানুষকে দেই, সাহায্য করি। আর আমি যে ভাই সাক্ষী আছো, মাঝে মধ্যে আমরা বেশিরভাগ আমরা নামাজ একলগে পড়ি, একলগে আমরা সপ্তাহ করি। আমিও বেশি আগুয়াই আই। এনিওয়ে, তো টাকা পয়সা, ধন সম্পদ, লিডারশিপ, পাওয়ার, কোনটা না, দুই সৎ মধ্যে গেলে গিয়া আর এই বালা কাম কইরা গেলে মানুষে বালা কথা কইব। আর লিডারশিপ কইরা যদি বাদ কাম কইরা যায়, ফ্রেন্ডরে বিট্রে কইরা যায়, খান্দার বন্ধুরে বাইরে চুগলখুরি করি, এইটা আল্লাহ মাফ করতা না। আমরা, we must be very careful. ওই ইস্যু আমি আমিনুল ভাইর লগে একমত যে আমরা লিডারশিপ করলেও আমরা within the barrier, আমরা বাইরে মুনাফিকি করতাম না, মুনাফিকি করতাম না, খান্দার ভাইর লগে মুনাফিকি করতাম না, হকলে মিল্লা যুন পারি সাহায্য করতাম, আর যতক্ষণ পারি নিজে একলাও করবো, যদি পারি না হকলে লইয়া, ওখানে কিতা করবো আমি আমার একলা করবো। জাজাকাল্লাহ খাইর। বারাকাল্লাহ ফিকুম ভাই, আপনারে চান্সে পড়ে গেছি আজকে। জাজাকাল্লাহ খাইর। কিন্তু নিয়ে আর দেখা হয়ে গেছে, ওটা একটা মাতিলাম, বলতে হইলে মাফ করবে। আল্লাহ আমিন। জাজাকাল্লাহ খাইর। ভাই বোন অকল, আমরা আছি এখন ইস্ট লন্ডন মসজিদো, যেখানে আমরা কয়েক, ইউরোপর মাঝে সবচেয়ে বড় যে মসজিদ আছে, one of the biggest মসজিদ, এই ইস্ট লন্ডন মসজিদ। আজকে কয়েক হাজার মানুষ এখানে একলগে আমরা জুম্মার নামাজ পড়ছি, আর জুম্মার নামাজ বাদে আমরা এখানে পাঁচজনর জানাজা আমরা আদায় করছি। এই পাঁচজনর যারা নামাজ আমরা আদায় করছি, এই পাঁচজনর কেউ কিন্তু আর একজন, ওয়ালাইকুম আসসালাম ভাই, ভালা আছইন নি? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আসসালামু আলাইকুম ভাই, ভালা আছইন নি? জি, আলহামদুলিল্লাহ। এই পাঁচজনর কেউ কিন্তু আর দুনিয়াতে একবার কইতা পারতা নায় বুলে, "আমি আরো একটা বালা কাম করি, আমি আরো একবার কোনো বালা কামর মাঝে অংশগ্রহণ করি কিংবা কেউরে সহযোগিতা করি।" তো আপনার আমার এখনো সুযোগ আছে সহযোগিতা করার, আপনার আমার এখনো সুযোগ আছে আপনি বালা কাম করার, বালা কামো অংশগ্রহণ করার। তাই আজকে আমরার মেইন উদ্দেশ্য অইলো গিয়া আজকে যারা মারা গেছইন, দোয়া করি আল্লাহ প্রত্যেকরে মাফ করি দিয়া আল্লাহ জান্নাত দান করতা, যারা দুনিয়াতে আছইন নেক হায়াত দিতা, যারা অসুস্থ আছইন আল্লাহ সুস্থতা দান করতা, যারা ইমানে, আমরার যারার মৌতর সময় আইবো, আল্লাহ আমরা প্রত্যেকরে ইমানের সাথে আল্লাহ আমরারে সবরে মৌত দান করতা। তাই সবার কাছে আমার উদ্দেশ্য থাকবো, প্লিজ আপনারা এই সকল মুর্দেগান অকলরে দোয়া করবা। অনেক মানুষ আছইন যারা মারা গেছইন, যারা আত্মীয় স্বজন নাই, ফ্যামিলির কেউ নাই। আমরা এই দেশে অনেক মুসলমান এখন নতুন মুসলমান যারারে আমরা কই মুসলমান অইন, তারা কিন্তু ফ্যামিলির মাঝে কেউ মুসলমান থাকইন না, তারা নিজে মুসলমান অইন। এরকম অনেক মানুষ আছইন, তারার লাগি দোয়া করবা। যারার মানুষ নাই, লাওয়ারিশ লাশ অকল অনেক আমরা কবরো থই, যারার ফ্যামিলি কেউ নাই, আত্মীয় স্বজন কেউ মুসলমান নাই, তারার লাগি দোয়া করবা, আল্লাহ যাতে তারারেও মাফ করি দিয়া আল্লাহ জান্নাত দান করতা, এই দোয়াটা করবা। আর আপনারার কাছে আমার অনুরোধ থাকবো, প্লিজ দেখউক্কা, এই পাঁচজনর কিন্তু আর একবার আইয়া যেন একবার সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার কইতা কুনু সুযোগ নাই। একবার যেন আইয়া বালা কাম করতা সুযোগ নাই, একবার আইয়া কোরআন তিলাওয়াত করতা সুযোগ নাই তারার, আর একবার আইয়া সূরা ইখলাস তিনবার পড়তা তারার সুযোগ নাই। আপনার আমার সুযোগ আছে, এই সুযোগটা অউক্কা আমরা কামো লাগাই, বেশি বেশি করি। যে সময় ফ্রি টাইম থাকে, সময় থাকে, আপনে আমি পড়ি সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহ বিহামদি, সুবহানাল্লাহিল আযীম। আর রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যে একটা দোয়ার কথা কইয়া দিছইন, যে ব্যক্তি এই দোয়া তিনবার পড়বা, اللهم إني أسألك الجنة وأعوذ بك من النار، اللهم إني أسألك الجنة وأعوذ بك من النار، اللهم إني أسألك الجنة وأعوذ بك من النار। রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কইছইন, যে ব্যক্তি এই দোয়া তিনবার পড়বা, জান্নাতের রিকোয়েস্ট করবা, আল্লাহ তানরে জান্নাত দিলউক্কা, জাহান্নামের রিকোয়েস্ট করবা, আল্লাহ তানরে জাহান্নাম থাকি মাফ করি দেউক্কা। আল্লাহু আকবার। এই দোয়া আমরা অনেকে জানি, অনেকে জানলে আমরা আবার আমল করি না। তাই অউক্কা আমরা চেষ্টা করতাম, সবসময় আমল করতাম, আমরা চেষ্টা করতাম পাঁচ ওয়াক্ত নমাজটা জমাতে পড়া বাদে, আমরা যে সময় নমাজ পড়ি, ফরজ নমাজর বাদে আয়াতুল কুরসিটা পড়তাম। এই পাঁচজনে কিন্তু আর আয়াতুল কুরসি পড়তা পারতা না একবারও। আমরা আয়াতুল কুরসি পড়তাম, আয়াতুল কুরসি পড়ার বেনিফিট আপনারা অনেকে জানইন। আয়াতুল কুরসি অইলো গি, যে মানুষে ফরজ নমাজ পড়ে আয়াতুল কুরসি পড়বা, বাদর ওয়াক্ত নমাজর আগে তাইন যদি মারা যায়, তা অইলে তাইন জান্নাতো। সুবহানাল্লাহ, আল্লাহু আকবার। আল্লাহ আমরা সবরে মাফ করি দিয়া জান্নাত দান করতা এবং জান্নাতর প্রত্যেকটা কাম আমরারে করার তৌফিক দিতা। জান্নাতো যাইতে অইলে, জান্নাতর কাম করতে অইলে, এই দুনিয়াত থাকা অবস্থায় কিন্তু আপনে জান্নাতর কাম করতে অইবা। এই দুনিয়াত থাকা অবস্থায় আপনে জান্নাতর ব্যবস্থা আপনে করতে অইবা। বুলে, আমি মারা যাওয়ার বাদে আমার ফুয়া ফুরিন্তে দোয়া করবা, মসজিদ মাদ্রাসা এতিমখানা বানাইয়া দিবা, ইতা পরর কথা, দিলে তো আলহামদুলিল্লাহ। আর আপনে আমি দুনিয়াত থাকা অবস্থায় নিজর লাগি কিছু করিয়া যাই, এই ব্যবস্থা করউক্কা। বুলে, আমি যদি মনে করি, বুলে, আমার ভাই অকল বাংলাদেশো আছইন, আমি লন্ডন থাকি যাইগি, বাংলাদেশো গেলে গিয়া তারা সবতা আমারে খাওয়াইবা, ফিন্দাইবা, বিভিন্ন জাগাত বেড়াইয়া লইয়া যাইবা, ইটা তো অবশ্যই করবা যারার তৌফিক আছে। বাট আপনে নিজে লন্ডন থাকিয়া কিংবা বিদেশ থাকি, মিডল ইস্ট থাকিয়া বাংলাদেশো যাইবার আগে আপনে কিতা করতা? আপনে নিজে কিছু জিনিস ফাটাইয়া যাইতা, অউ নিয়তে ফাটাইয়া যাইতা যাতে আপনে গেলে ইখানো খরচ করতা পারইন, আরামে কয়দিন এনজয় করিয়া আইতা পারইন। তো সেম জিনিস দুনিয়াত থাকা অবস্থায় আপনে যদি আখেরাতো কিছু ফাটাইয়া যাইন, তা অইলে ইটা কিন্তু আপনার কাম আইবো। আপনে মারা যাওয়ার বাদে আপনার ফুয়া ফুরিয়ে বাচ্চাইন্তে ফ্যামিলি দিয়া যাইবা, ইটা বহুত দূরর কথা, দিলে তো আলহামদুলিল্লাহ, যদি দেইন না তা অইলে আপনে কিতা করবা? তাই আউক্কা আমরা এই সময়টা আছে, ফ্রি সময়টা আছে কিংবা বিজি সময় আছে, আমরা জবান তো আমরা ফ্রি রাখতাম, বিজি রাখতাম পারি। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহ বিহামদি, সুবহানাল্লাহিল আযীম, আস্তাগফিরুল্লাহ, ইন্নাল্লাহ, এই তাসবিহ অকল পড়িয়া, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ, এইরকম তাসবিহ পড়িয়া আমরা বিজি রাখতাম পারি। আমরা দোয়া করি আজকে যারা জানাজা পড়ছি আমরা, যে পাঁচজন, আল্লাহ প্রত্যেকরে মাফ করি দিয়া, প্রত্যেকরে আল্লাহ জান্নাত দান করতা। আর যারা দুনিয়াত আছইন, যারা দুনিয়াত আছইন, আল্লাহ প্রত্যেকরে দুনিয়ার মাঝে আমরা যারা ইমানে আমলে রাখতা, আল্লাহ আমরা সকলরে মাফ করি দিয়া ইমানে আমলে রাখতা এবং মউতর সময় আল্লাহ আমরা প্রত্যেকরে কলিমা নসিব করতা। সো জাযাকাল্লাহ খাইরান আপনারা সকলরে, আপনারা যারা লাইভটা দেখছইন, আপনারা শেয়ার করবা যদি সুযোগ থাকে, কেনে শেয়ার করবা, অউ নিয়তে শেয়ার করবা, বুলে আমরা শেয়ারর কারণে যদি একজন মানুষেও একবার তা মউতর কথা মনো অয়, কারণ পাঁচজনর জানাজা, মউতর কথা অবশ্যই মনো অইবো। মউতর কথা যদি মনো অয়, আর মউতর কথা মনো অওয়ার বাদে যদি একবার তা পড়িলা ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন, যতটা হরফ আছে প্রত্যেকটা হরফে হরফে 10টা সওয়াব পাইবা। একবার যদি প্রত্যেকে মউতর কথা মনো অইয়া আল্লাহর গেছে মাফি চাইলাইন, ইটার লাগি কিন্তু আপনে আমি সবে সওয়াব পাইলাম ইনশাআল্লাহ। ভাই ফ্রি আছইন নি? ওকে, সালাম আলাইকুম, জাযাকাল্লাহ খাইরান। তো আপনার একটা বার যদি মানুষের মউতর কথা মনো অই যায়, মানুষে কিন্তু আপনার ইটার সওয়াবটা পাইলিবা। একবার যদি মানুষে মনো করে বুলে, "ইয়া আল্লাহ, এই দিন পাঁচজনর মউত অইছে, হয়তো আমারও তো মউত অইতো পারতো।" মানুষের যদি একবার তা মনো অই যায় বুলে, "ইয়া আল্লাহ, আমি যদি আজকে মউত অই যাই, তে আমি কিতা করমু?" দেখউক্কা, আপনে লন্ডন থাকউক্কা, আমেরিকা থাকউক্কা, মিডল ইস্টে থাকউক্কা, বাংলাদেশে থাকউক্কা, দুনিয়ার যে কোনো জাগায় যে অবস্থায় থাকইন না কেনে, মউত যে সময় আইবো, আপনে আমি মউতর স্বাদ সবে গ্রহণ করা লাগবো। কারণ আল্লায় কোরআনো কইছইন, "কুল্লু নাফসিন যায়িকাতুল মাউত।" প্রত্যেকে কিন্তু মউতর স্বাদ গ্রহণ করা লাগবো। কেউ কিছু লইয়া গেছইন না, কেউ কিছু লইয়া যাইতা নায়, একমাত্র নিজর আমল ছাড়া। তাই আউক্কা আমরা এই নিজর যাতে নেক আমলটা যাতে আমরা নেক আমল বানাইতাম পারি, নেক আমল করতাম পারি, আল্লায় আপনারে আমারে তৌফিক দিতা ইনশাআল্লাহ। সকলে আপনারা ভালা থাকবা, দোয়া করবা আমার লাগি, আমি আপনারার লাগি দোয়া করি। আল্লায় আমরা বাংলাদেশ সহ বিশ্ব প্রত্যেকটা মুসলমান অকলরে আল্লায় হেফাজতে রাখতা, প্রত্যেকরে আল্লায় আপনার সাহায্য করতা, প্রত্যেকরে আল্লায় আপনারে আমারে ইসলাম বুঝার, মানার এবং আমল করার তৌফিক দিতা। আমরা এই মানুষর লগ ধরার দরকার, যেই মানুষ জান্নাতর পথে আপনারে আমারে ডাকবো, এই লিডার অকলর লগ ধরার দরকার, যেই লিডারে আপনারে আমারে নামাজর কথা কইবা, এই নেতার লগ ধরার দরকার, যেই নেতায় আপনারে আমারে নামাজর কথা কইবা, তাসবির কথা কইবা, কোরআন তেলাওয়াতর কইবা, কোরআন সহি করি পড়ার কথা আপনারে আমারে শিক্ষা দিবা, কইবা। যেমন একটা এক্সাম্পল আপনারা, আমরা সবে জানি, আমরার সিলেটর মাঝে আলহামদুলিল্লাহ, আল্লাহ তানরে মাফ করে দেয়। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ভালা আছইন নি আপনি? জি, আমি আপনার লাইভো আইছি দেখিয়া। ভালা আছইন? আমি নিউ পল্টনে আইছি। সুবহানাল্লাহ, বহুত দূর থাকি আইছইন। জি। কার জানাজা আছিল না কিতা? জি। কার জানাজা আছিল? কউক্কা চাই। আমার ওয়াইফর, আমার ওয়াইফর মইর ঘরো বয়। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কতখান দূরে লন্ডন থাকি Newport? I think maybe 3.5 hours. সুবহানাল্লাহ। প্রায় মনে হয় 2100 মাইল। জি, জি, জি। আল্লাহ। এই যে আজকে পাঁচজনর জানাজা পড়লা, জি। আপনার নিজর ফ্যামিলির মানুষ একজন আছইন, আপনার অনুভূতিটা কিতা একটু কউক্কা চাই। আসলে থোড়া লেট অই গেছে, আমি অখন আইছি, বাট ইনশাআল্লাহ আপনারে দেখিয়া ভালা লাগলো। আর তো আমরা সবে সবার লাগি দোয়া করতাম, and especially for Gaza. Yes, yes. ইনশাআল্লাহ। দোয়া করবা, আমি দোয়া করি আল্লাহ আপনার ওয়াইফর ফ্যামিলি বা আপনার ফ্যামিলির সব আল্লাহ সবর দিতা। আর আজকে যে পাঁচজনর জানাজা পড়ছে, আল্লাহ প্রত্যেকরে মাফ করি দিয়া আল্লাহ জান্নাত দান করতা। আর আল্লাহ আমরারে বুঝ দান করতা। আমরা এখন দুনিয়াত আছি, হয়তো আপনে আইতা পারছইন, কিন্তু এমন এক সময় আইবো আপনে আইতা পারতা না, আপনারে গাড়ি দি লইয়া অইবো, জানাজা পড়াইবো, কবরো নিয়া থওয়া অইযিবো, দুনিয়া শেষ অইযিবো। তো দোয়া করবা আপনে ইনশাআল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। খুব খুশি অইছি আপনে যিনি আইছইন। জাযাকাল্লাহ খাইরান। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। ভাই বোন অকল, আমি বিদায় নিমু ইনশাআল্লাহ। বিদায়র আগে কথা কইমু, প্লিজ আপনারা আমি জানো এই এমন নেতার পিছে ঘুরি না জানো, যে নেতায় আপনারে আমারে দুনিয়ার মাঝে মসজিদ, নামাজর কথা, ইমানর কথা, আমলর কথা কইবা, এমন নেতার পিছে ঘুরবা না, যে নেতার কুনু খবর নাই নমাজর, যে নেতার কুনু খবর নাই জান্নাতর কিংবা জাহান্নামো যাওয়ার, যে নেতার কুনু খবর নাই যে আখেরাত লইয়া। এই নেতা খালি দুনিয়ায় দুনিয়ায়, আমি নেতা অইতাম, আমি প্রাইম মিনিস্টার অইতাম, আমি এমপি অইতাম, আমি মন্ত্রী অইতাম, আমি চেয়ারম্যান অইতাম, এইরকম নেতার পিছে আপনারা ঘুরবা না প্লিজ। কারণ নেতাও যাইবা বাদে পথভ্রষ্ট অইবা, আপনেও কিন্তু পথভ্রষ্ট অইবা, বাদে আপনে আফসোস করবা, মারা যাওয়ার বাদে আপনে আফসোস করবা বুলি আল্লাহ, না বয়স অইগেলে আপনে আফসোস করবা। জিন্দেগির মেইন ইম্পর্টেন্ট সময়টা আমি কার পিছে ঘুরলাম, কিতার পিছে ঘুরলাম, আজকে তো দেখি কিচ্ছু নাই, সব শেষ অই গেছে, সব শেষ অই গেছে। তখন আফসোস করিয়া কিন্তু আর লাভ অইতো নায়। আপনে এই দিন আইবার আগে আপনে এখন কু আপনাদের সময় আছে, এই সময়টা কামো লাগাউক্কা। কুনু নেতায় হয়তো বড় জোর অখান করতা পারইন, নেতায় আপনার জানাজাত অ্যাটেন্ড করতা পারইন, কিংবা বক্তৃতা কিংবা মিটিংও কইতা পারইন, ইলা আমিনুর সাদি একজন ভালা মানুষ আছলা, প্রত্যেকটা মিটিংও, প্রত্যেকটা অনুষ্ঠানো তাইন খালি আইতা, হয়তো অখানও কইবা, অউ শেষ। বাংলাদেশর বড় বড়, বাংলাদেশ না, ওয়ার্ল্ডর বিভিন্ন বড় বড় দেশর বড় বড় নেতা অকল দুনিয়াত আছলা, প্রেসিডেন্ট আছলা, প্রাইম মিনিস্টার আছলা, রাজা আছলা, রানী আছলা, আজকে তারার কিতা অবস্থা? কয়জনে তারার কথা মনো কররা? কয়জনে তারার কথা মনো কররা? আল্লাহু আকবার। আজকে আমি আমিনুর সদি দুনিয়াত আছি, হয়তো আজকে আগামী কাইল মারা গেলে আমার নামও মিটি যাইবো, কইবা ও লাশ দেখাই দিতাম, লাশরে নিয়া কবরো থইতাম, লাশর কবর জিয়ারত করা যাইতাম, এইরকম কথা কওয়া অইবো। তখন আমরা কিতা করমু? খালি আফসোস করমু, বুলি আল্লাহ আমরা কিতার পিছে ঘুরলাম। তাই আউক্কা আপনে আমি বেশি বেশি করি আল্লাহর কথা মতো চলি, রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নত মতো আমরা জিন্দেগিরে কাটাই। আর আমরা খাস করি আজকে এই মাইতা যারা পাঁচজন আছলা, তারার লাগি দোয়া করি, আল্লাহ সারারে মাফ করি দিয়া জান্নাত দান করতা, আর তারার ফ্যামিলিরে আল্লাহ সবুর দান করতা, তারার জিন্দেগির গুনারে আল্লাহ মাফ করি দিতা, আর আপনারে আমারে আল্লাহ বুঝ দান করতা। এখন আপনে আমি দুনিয়াত আছি, এখন আপনার আমার সুযোগ আছে, এখন আপনার আমার সুযোগ আছে একটা ভালা কাম করতাম। আল্লাহ এই ভালা কাম অকল করার আল্লাহ আপনারে আমারে তৌফিক দান করতা। জাযাকাল্লাহু খাইরান। সুবহানাকাল্লাহুম্মা ওয়া বিহামদিকা, আশহাদু আন লা ইলাহা ইল্লা আনতা, আস্তাগফিরুকা ওয়া আতুবু ইলাইক। আমরা এখন কাছে দেখাইলে ইসলামের মসজিদ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।